피곤함이 싹 사라지는 방석, 당신의 피로를 풀어줄 완벽한 방석을 소개합니다. 언제 어디서나 나만의 따뜻한 공간 만들기. 쌀쌀한 날씨 속에서도 야외 활동이나 여행을 즐기고 싶으신가요? 집이나 사무실에서 발이 시려운 분들에게 딱 맞는 제품을 소개합니다. 플린타 전기방석은 USB 전원으로 어디서든 간편하게 사용 가능하며 3가지 온도 조절 기능으로 개인 취향에 맞게 따뜻함을 설정할 수 있어요. 부드러운 극세사 재질 덕분에 기분까지 좋아지는 특별함을 느껴보세요. 플린타 전기방석과 함께라면 언제 어디서나 따뜻함을 유지할 수 있어 사용자들의 만족도가 높아요. 특히 극세사 재질로 촉감이 너무 좋다는 평이 많답니다. 올겨울엔 플린타 전기방석과 함께 따뜻하게 보내세요. 언제 어디서든 편리함을 경험해보세요.